开了，姑爷怎么还不回来呢？姑爷陪苏学士同曹考爷拿去抄去一夜，就快回来了。小姐，你再等等啊。他倒好，将我送进洞房，还就不管我了。这是什么道理？大喜之日也不叫我同乐，气死我了。小姐，喝口水，压压火，来，喝水。哎呀，辛苦男人，把海水喝光也无济于事啊。哎呀，那怎么办呐？不行，我要去花厅把他拉回来，陪我喝酒。啊，哎呀，小姐，小姐，小姐。老夫人命令启禀你，女婿定要喜事成，做事不做新娘家，大喜之日，成成成。哎，那好，那好，我悄悄地把姑爷去请回来。哎呀，好好好，快去，快去。哎呀，去吧。在娘家随心所欲不放逸，家人夫装模作样扮斯文，谁知晓洞房之夜遭冷落，独守新房苦苦等，我竟要逢人发新妇人啊，人我观空为上凶发。我不装了，我不忍了，装不下去了，忍不下去了。小姐，哎呀，小姐，小姐，姑爷他回来了。哈哈哈哈哈哈！琼浆玉露开回应。对战狂飞冷落了心上人，心上人。啊，娘子，洞房夜累你久等，乃卑人之过，既然告罪，告罪了。啊，娘子。好一个冰肌玉骨美佳人，回眸一笑把美人，轻盈薄艳眼光透，幽香阵阵沁人心啊。体态端庄，一袭翠，步履轻盈，对了，也有关联。 哎呀，纵然不是谎言，也是甜言蜜语。 哦，是甜言蜜语，还是肺腑之言，我自己也说不清哦。 啊，你是骗我的！ 卑人与你设想的，句句肺腑之言。 我不信。 娘子不信，喏喏喏喏喏，我把心掏出来，把肺挖出来，给你看。 好，那我也把心掏出来，把肺挖出来给你看，与你实话实说。 好，卑人洗耳恭听。人来说得好，说得好啊！夫妻间不用装，更不用唱戏文。 是啦，你可知只有真心，才有真情。 是啊，只有真心，才有真情。既然平生，唯求一个真字啊！ 对对对对对对，我平生怎弄虚作假？ 讲得好啊，你我真是有缘分呐！ 啊啊啊啊！哎呀，真是有缘！ 哎呀，真是有缘呐，有缘呐！也啊啊！ 陈郎，我在娘家有个雅号，你可有耳闻？ 什么雅号？ 你是真的不知，还是装傻？ 哎，这傻也能装得出。哎，不用装哑谜了，还请明讲。 你当真不知，我在娘家有个雅号。 山西子？ 哎呀，不是的。 那是什么？ 是叫。 叫什么？讲啊。 叫。 讲啊。 保持清静。啊？ 宝珠千金。 好一个宝珠千金！ 人们嘲笑我喉咙响，脾气坏，像吃了虎牙，一点就哑。 哦，我也有个雅号，叫爱竹君子，不爱翠竹，只爱宝珠。砰！大吉大利，喜庆得很呐！ 你不言亲？ 我发誓永不言亲。 从此我不要做，不要做。 对对对。 我可不一个字。 对对对对对，我的本事。哎，他生气的时候，把我的擦了都可以啊。 你可不能反悔。 娘子